నమస్కారం ఘంటారావానికి స్వాగతం ముందుగా ప్రధానాంశాలు గణతంత్ర దినోత్సవానికి సిద్ధమైన భారతావని మరికాసేపట్లో రాజ్పథ్ వద్ద రాష్ట్రపతి జాతీయ జెండా ఆవిష్కరణ నేడు ఢిల్లీలో కిసాన్ గణతంత్ర పరేడ్ ఆంక్షల నడుమ అన్నదాతల ట్రాక్టర్ల ర్యాలీ హైదరాబాద్ లోను రైతుల మద్దతు ప్రదర్శన హైకోర్టు షరతులతో కూడిన అనుమతి మదనపల్లె జంట హత్యల కేసులో వీడని పీటముడి అక్కే చెల్లిని సంపిందని విచారణలో వెల్లడించిన తల్లి మారిన ఐసీసీ టెస్ట్ ఛాంపియన్షిప్ ఫైనల్ జూన్ 18 నుంచి 22 వరకు నిర్వహణ గణతంత్ర దినోత్సవాల్లో భాగంగా రాష్ట్ర శాసనమండలి ఆవరణలో చైర్మన్ గుత్తా సుఖేందర్ రెడ్డి జాతీయ జెండా ఎగురవేశారు. గణతంత్ర దినోత్సవాల్లో భాగంగా రాష్ట్ర శాసనమండలి ఆవరణలో చైర్మన్ గుత్తా సుఖేందర్ రెడ్డి జాతీయ జెండా ఎగురవేశారు. భాజపా రాష్ట్ర ప్రధాన కార్యాలయంలో పార్టీ రాష్ట్ర అధ్యక్షుడు బండి సంజయ్ జాతీయ జెండా ఎగురవేశారు. నల్గొండ జిల్లాలో గణతంత్ర వేడుకలను ప్రత్యక్ష ప్రసారం ద్వారా చూద్దాం. Gratitude and pride, reverence for those who sacrificed their lives for the country, gratitude for this land that nourishes us, and pride for our legacy of brotherhood. As we celebrate Republic Day every year, the core values enshrined in our constitution come to mind: justice, liberty, equality and fraternity. And these are the pillars that have helped build this nation, covering many meaningful miles together. Ganatantra. गौरवशाली भारतीय संस्कृति में सदियों से चली आ रही एक समृद्ध परंपरा. भारतीय इतिहास के लिए ये कोई नया शब्द नहीं है. वैदिक साहित्य, ऋग्वेद, अथर्ववेद
और पौराणिक ग्रंथों में भी गणतंत्र का वर्णन है। बौद्ध काल में भी कई चर्चित गणराज्य थे। पाणिनि के अष्टाध्यायी और कौटिल्य के अर्थशास्त्र में भी गणराज्यों का जिक्र है। हर भारतीय की रगों में सदियों से बह रही गणतांत्रिक प्रणाली को हमारे नीति निर्धारकों ने आजादी के बाद एक बार फिर से जीवंत कर गणतंत्र के मजबूत धागों में पिरो दिया। 26 जनवरी 1950 को हमने अपना पहला गणतंत्र दिवस बहुत ही उत्साह से मनाया और तभी से ये यात्रा इसी तरह चली आ रही है। भारतीय गणतंत्र का आधार है हमारा संविधान। दुनिया का सबसे बड़ा लिखित भारतीय संविधान उन सपनों को साकार करता है जो परतंत्रता की बेड़ियों में जकड़े भारत के नागरिकों ने स्वतंत्र और खुशहाल जीवन के लिए देखा था। गुलाम भारत में देशवासियों के पास कोई अधिकार नहीं था। उस समय से ही उनके मन में खुद के लिए अधिकार की ख्वाहिश थी। आजादी के बाद जब भारत का संविधान बना तो उसमें देशवासियों को बेहतर और खुशहाल जीवन जीने के लिए मौलिक अधिकार दिए गए। मौलिक अधिकारों की बात करें तो इनमें समता व समानता का अधिकार, स्वतंत्रता का अधिकार, शोषण के विरुद्ध अधिकार, धार्मिक स्वतंत्रता का अधिकार, संस्कृति एवं शिक्षा संबंधित अधिकार, संवैधानिक उपचारों का अधिकार शामिल है। देशवासी अपने अधिकारों का उपयोग कर सके और कर्तव्यों का ठीक ढंग से निर्वहन कर सके इसके लिए बेहतर माहौल देना सरकार का उत्तरदायित्व है। मौजूदा सरकार ने अपनी दूरदर्शी सोच, कठिन मेहनत और कल्याणकारी योजनाओं से लोगों को हंसने, मुस्कुराने और खुलकर जीवन जीने का अवसर दिया है। ये देश सशक्त हो रहा है, समृद्ध हो रहा है, लगातार नई नई बुलंदियों को हासिल कर न्यू इंडिया के निर्माण। फोटोग्राफर है ना बाबू, फोटोग्राफर। ए ब्रदर अना वाइट शर्ट अना अना बशीर भाई, बशीर भाई मैडम, जरा मैडम, हेलो मैडम, मैडम हेलो, ओ मैडम जरगे ब्रदर हेलो जिन्होंने योगदान से इस महामारी के दुष्प्रभाव को कम करने में मदद की है। कोविड संकट का दौर, देश और दुनिया ने एक ऐसा मंजर देखा जिसकी कल्पना किसी ने नहीं की थी। अस्पतालों में मरीजों की बढ़ती संख्या, संक्रमण का तेजी से प्रसार और दुनिया भर में मौत के नित्य नए बनते रिकॉर्ड, इन सब के बीच भारत ने संयम, संकल्प और समर्पण के साथ बेहतर कोरोना प्रबंधन से न सिर्फ इस महामारी को तेजी से फैलने से रोका, साथ ही दुनिया में सबसे कम मृत्यु दर का उदाहरण भी पेश किया। जब सड़कें वीरान थीं और घर की चौखट ही
हम सबके लिए लक्ष्मण रेखा बन गई थी, तो स्वास्थ्य कर्मी अपने घर परिवार से दूर जान की बाजी लगाकर लोगों को जीवन दान दे रहे थे। सुरक्षा बलों ने खून के रिश्ते से कहीं बढ़कर समाज धर्म और राष्ट्र धर्म निभाया ताकि हम और आप संक्रमण से बचे रहें। ऐसे बहुत सारे लोगों ने महामारी के खौफ के बीच अपना खून पसीना एक किया ताकि हम चैन से जी सकें। इन सभी कोरोना योद्धाओं को देशवासियों का सलाम। एक तरफ कोरोना फ्रंटलाइनर्स मानवता का सबसे बड़ा उदाहरण पेश कर रहे थे, वहीं दूसरी तरफ चीन के बाद सबसे ज्यादा पीपीई किट बनाकर भारत ने दुनिया को चौंका दिया। और अब कोरोना की स्वदेशी वैक्सीन बनाकर दुनिया को ये भी बता दिया कि भारत महामारी के बीच में इतिहास लिखने को तैयार है। 135 करोड़ से अधिक आबादी वाले इस देश में हर किसी को टीका लगाने की रूपरेखा के साथ दुनिया का सबसे बड़ा टीकाकरण अभियान सफलतापूर्वक शुरू हो गया है। ये भारत देश है जिसे मुश्किलों में దేశవ్యాప్తంగా 72వ గణతంత్ర వేడుకలు ఘనంగా జరుగుతున్నాయి. ఢిల్లీలోని అమర్ జవాన్ జ్యోతిని సందర్శించనున్న ప్రధాని మోదీ అమరవీరులకు నివాళులర్పించనున్నారు. రాజ్పథ్లో రాష్ట్రపతి రామ్నాథ్ కోవింద్ జాతీయ పతాకాన్ని ఎగురవేయనున్నారు. అనంతరం త్రివిధ దళాల గౌరవ వందనం స్వీకరిస్తారు. గణతంత్ర వేడుకల్లో భారత్ తన సైనిక శక్తిని ప్రదర్శించనుంది. దేశవ్యాప్తంగా గణతంత్ర వేడుకలు ఘనంగా జరుగుతున్నాయి. రిపబ్లిక్ డే వేడుకల సందర్భంగా దేశ రాజధాని ఢిల్లీలో పటిష్ట బందోబస్తు ఏర్పాటు చేశారు. కరోనా మహమ్మారి నేపథ్యంలో కోవిడ్ నిబంధనలు పాటిస్తూ గణతంత్ర వేడుకలను నిర్వహిస్తున్నారు. ఉదయం 11:25 వరకు ఢిల్లీలో వేడుకలు జరగనున్నాయి. ఈసారి గణతంత్ర వేడుకల్లో తొలిసారి రఫేల్ యుద్ధ విమానాలు పాల్గొనబోతున్నాయి. కోవిడ్ నిబంధనల మేరకు రాజ్పథ్లో జరిగే వేడుకకు 25,000 మంది ఆహుతులను మాత్రమే అనుమతించారు. మహమ్మారి నే పిచ్లే వర్ష్ ఇన్హీ దినో మే జబ్ దునియా మే పావ్ పసార్నే షురూ కియే తబ్ కిసీ కో సమజ్ మే హీ నహీ ఆ రహా థా కి ఇస్కా ముకాబలా కైసే కరే. జిందగీ జైసే థమ్ గయీ, భారత్ సమేత్ दुनिया के कई देशों को लॉकडाउन करना पड़ा। ऐसे में जरूरत की चीजों का उत्पादन और आपूर्ति एक चुनौती थी, तो दूसरी ओर जरूरत थी कोरोना से लड़ने के लिए साजो सामान, मेडिकल इक्विपमेंट्स, टेस्टिंग किट्स वगैरह की। ऐसा लग रहा था मानो एक साथ कई मोर्चे खुल गए थे। अब पलटकर देखते हैं तो संतोष और गर्व होता है नए संकल्पों से पाए भारत के कीर्तिमानों पर। గణతంత్ర వేడుకలకు ఢిల్లీలో కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు చేసినట్లు ఢిల్లీ పోలీసులు తెలిపారు. రాజ్పథ్ పరిసరాలతో పాటు నగర సరిహద్దుల వద్ద సాయుధ బలగాలకు చెందిన వేలాది మంది సిబ్బంది పహారా కాస్తున్నట్లు చెప్పారు. నిఘా కోసం సుమారు 6,000 మంది భద్రతా దళాల సిబ్బందిని రంగంలోకి దించారు. అనుమానితులను గుర్తించేందుకు వీలుగా 30 కీలక ప్రాంతాల్లో ముఖకవళికలను పసిగట్టే సాంకేతిక వ్యవస్థను ఏర్పాటు చేశారు. దాని డేటాబేస్లో ఉగ్రవాదులు, అసాంఘిక శక్తులు, నేరస్తులు సహా 50,000 మంది వివరాలను పొందుపరిచారు. రాజ్పథ్ నుంచి గణతంత్ర కవాతు సాగే 8 కిలోమీటర్ల మార్గంలో ఎత్తైన భవనాలపై నుంచి షార్ప్ షూటర్లు, స్నైపర్లు పటిష్ట నిఘా పెట్టినట్లు పోలీసులు తెలిపారు. ఢిల్లీలో వాహనాల రాకపోకలను నియంత్రించేందుకు కర్నాల్ బైపాస్ రహదారిపై పోలీసులు తాత్కాలిక గోడ నిర్మించారు. ఢిల్లీలో 5 అంచెల భద్రత ఏర్పాటు చేశామని పోలీసులు తెలిపారు. దేశ ప్రజలందరికీ గణతంత్ర దినోత్సవ శుభాకాంక్షలు తెలుపుతూ ప్రధాని మోదీ ట్వీట్ చేయగా, లోక్సభ స్పీకర్ ఓం బిర్లా తన అధికారిక నివాసంలో జాతీయ పతాకాన్ని ఆవిష్కరించారు. కాంగ్రెస్ నేత రాహుల్ గాంధీ కూడా ప్రజలకు గణతంత్ర దినోత్సవ శుభాకాంక్షలు తెలుపుతూ ట్వీట్ చేశారు. జయపురాలో రాజస్థాన్ ముఖ్యమంత్రి అశోక్ గెహ్లాత్
त्रिवर्ण पताका एगरवेगा तमिलनाडु बन्वरीलाल पुरोहित जातीय पताका आविष्करिंचारु। दिल्लीलोनी भाजपा कार्यालयंलो आ पार्टी जातीय अध्यक्षुडु जेपी नड्डा जातीय पताका आविष्करिंचारु। गुजरात अहमदाबाद आरएसएस चीफ मोहन भगवत गणतंत्र वेडुकल्लो पाल्गोन्नारु। भारत को गणतंत्र दिनोत्सव शुभाकांक्षलु तेलिपिन ब्रिटन प्रधानी बोरिस जॉनसन ప్రపంచంలోని అతిపెద్ద ప్రజాస్వామ్య దేశం నిర్మించిన రాజ్యాంగం అసాధారణమైనదని కొనియాడారు। త్వరలోనే భారత్లో పర్యటించాలన్న తన ప్రణాళికను పునరుద్ఘాటించారు। Today the 26th of January 2021 as we move ahead taking challenges in our stride we also celebrate our inherent propensity to face adversity with optimism a resplendent rajpath ready ladakh lo gadda katte chalilo indo tibetan border police itbp jawanlu ganatantra dinotsavanni nirvahincharu gadda katina neeti pai trivarna patakanto kavatu chesina jawanlu bharat mata ki jai ani ninnadincharu। సాగు చట్టాలకు వ్యతిరేకంగా ఢిల్లీ సరిహద్దుల్లో అలుపెరగని పోరు చేస్తున్న రైతులు కిసాన్ గణతంత్ర పరేడ్కు సిద్ధమయ్యారు। ర్యాలీలో పాల్గొనేందుకు పొరుగు రాష్ట్రాల నుంచి వేలాది మంది రైతులు ఇప్పటికే ట్రాక్టర్లతో ఢిల్లీ చేరుకున్నారు। ట్రాక్టర్ ర్యాలీ నేపథ్యంలో రైతు సంఘాలతో ఒప్పందం చేసుకున్న ఢిల్లీ పోలీసులు 5000 ట్రాక్టర్లు 5000 మందికి మాత్రమే అనుమతిస్తున్నట్లు స్పష్టం చేశారు। సాగు చట్టాల రద్దు కోసం 2 నెలలుగా కొనసాగుతున్న రైతు ఉద్యమం చరిత్రాత్మక ఘట్టానికి సిద్ధమైంది। గణతంత్ర దినోత్సవాన్ని పురస్కరించుకొని దేశ రాజధానిలో భారీ కవాతు నిర్వహించేందుకు పంజాబ్ హర్యానాతో పాటు ఉత్తరప్రదేశ్ నుంచి భారీ సంఖ్యలో కర్షకులు తరలివచ్చారు। రాజ్పథ్లో అధికారిక గణతంత్ర వేడుకలు ముగిసిన వెంటనే ఢిల్లీ సరిహద్దుల్లోని సింఘు టిక్రీ ఘాజీపూర్లోని దీక్షా శిబిరాల వద్ద నుంచి శకటాలు ట్రాక్టర్లు ప్రదర్శనగా బయలుదేరుతాయి। రైతుల ర్యాలీలో 500 మందికి పైగా మహిళలు ట్రాక్టర్లను స్వయంగా నడుపునున్నారు। కవాతు ఆశాంతం సాఫీగా సాగేందుకు వరంతుల వ్యాప్తిని అడ్డుకునేందుకు 2500 మందికి పైగా సుశిక్షితులైన వాలంటీర్లను నియమించారు। ర్యాలీలో పాల్గొనే రైతులు ఓ రోజుకు సరిపడా ఆహార పదార్థాలు వెంట తెచ్చుకోవాలని ఇప్పటికే రైతు నేతలు సూచించారు। ప్రతి వాహనాన్ని జాతీయ జెండాతో అలంకరించి దేశభక్తి గీతాలతో కర్షకులు ముందుకు సాగనున్నారు। అటు ర్యాలీలో అత్యవసర సహాయం కోసం వైద్యులు అంబులెన్స్లు వివిధ సహాయక బృందాలతో పాటు మెకానిక్లను ఎక్కడికక్కడ అందుబాటులో ఉంచినట్లు సంయుక్త కిసాన్ మోర్చా నేతలు తెలిపారు। మరోవైపు రైతుల ర్యాలీతో ఢిల్లీ పోలీసులు అప్రమత్తమయ్యారు। ఎలాంటి అవాంఛనీయ ఘటనలు జరగకుండా 6000 మందికి పైగా భద్రతా సిబ్బందిని మోహరించారు। మధ్యాహ్నం 12 నుంచి సాయంత్రం 5 గంటల వరకు మాత్రమే ట్రాక్టర్ల ర్యాలీ పోలీసులు అనుమతించారు। అంబులెన్స్లు అత్యవసర వాహనాల కోసం రహదారిలో ఒక లైన్ వదిలివేయాలని సూచించారు। అభ్యంతరకరమైన పోస్టర్లు బ్యానర్లు ఏ వాహనంలోనూ ఉంచకూడదన్న పోలీసులు పేలుడు పదార్థాలు సహా ఎలాంటి ఆయుధాలను తీసుకురాకూడదని స్పష్టం చేశారు। ఏదైనా సమస్య తలెత్తితే అనుమతి రద్దు చేసినట్లుగా పరిగణిస్తామని పోలీసులు హెచ్చరించారు। సాగు చట్టాలను కేంద్రం రద్దు చేసే వరకు తమ శాంతియుత ఉద్యమాన్ని ఆపేదలేదని రైతు సంఘాల నేతలు తేల్చి చెప్పారు। రైతుల డిమాండ్లపై కేంద్రం సానుకూలంగా స్పందించకుంటే నిరసనను మరింత తీవ్రతరం చేస్తామని హెచ్చరించారు। కేంద్ర ప్రభుత్వం బడ్జెట్ను ప్రవేశపెట్టే ఫిబ్రవరి 1న పార్లమెంటుకు పాదయాత్ర నిర్వహించనున్నట్లు రైతు నేతలు ప్రకటించారు। అటు ఢిల్లీ హర్యానా సరిహద్దు ప్రాంతం టిక్రీలో పోలీసులు ఏర్పాటు చేసిన బ్యారికేడ్లను దాటుకుని వెళ్లేందుకు కర్షకులు ప్రయత్నించారు। బ్యారికేడ్లు ఛేదించుకుంటూ వారంతా ఢిల్లీ వైపు దూసుకువచ్చారు। దీంతో ఆ ప్రాంతంలో స్వల్ప ఉద్రిక్తత చోటు చేసుకుంది।
दिल्ली टिकरी सरहदों उद्रिक्त परस्थित नेकोनाई दी संबंधी मरी सी विद्यासागर अड़ना विद्यासागर दिल्ली टिकरी सरहदों रैक्टर र्यी की संबंधी आंदोलन कार्यक्रम में एला परस्थित प्रस्तम ढिल्ली सरहद टिक्री प्रां में को उद्रिक्त गणतंत्र दिनोत्सवा पुरस्क साल व्यतिरेक आंदोलन चुस्ट रिसा परेड चप्टाल निर्णय नेपथ्य अमयान कंटे मुदे रही प्रवेश प्रयत्न चशारेपथ्य अड्पेट बारिकेड तोसक ढिल्ली वे प्रयत्न चयनों को उद्रिक्त वातावरण ने प्रस्तमु अदे विधा रैतुक मध्य वग्वादम नदे अमति मध्यान 12 गंटल नीचे सायंत्रो आ समया की सन्द्धम परेड बैलदेरा को मे तम ट्राक्टर तो ढिल्ली प्रवेश परेड निर्वे प्रयत्न चयनों को उद्रिक्त परस्थित नारिके దాటుకొని ఇప్పటికే రైతులు ఉదయం నుంచి కూడా ఢిల్లీలోకి ప్రవేశించారు అయితే వారు తాము చెప్పినటువంటి పోలీసులు చెప్పినటువంటి మార్గంలోనే పరేడ్ నిర్వహిస్తున్నామని అయితే సమయంలోనే కొంత ఇక్కడ పోలీసులకు రైతులకు మధ్య వాగ్వాదం నెలకొంది అధికారికంగా రాజపథ్లో గణతంత్ర దినోత్సవ వేడుకలు ముగిసిన తర్వాత మాత్రమే రైతులు కిసాన్ పరేడ్ నిర్వహించేందుకు పోలీసులు అనుమతించారు షరతులు నిబంధనలు ఉల్లంఘించినట్లయితే పూర్తిగా అనుమతులు రద్దు చేస్తామని పోలీసులు హెచ్చరించినప్పటికీ కొంతమంది రైతులు టిక్రితో పాటు ఉదయం కొంత సింగు వద్ద కూడా ఇదే పరిస్థితి నెలకొంది రైతులు అనుకున్న సమయానికంటే ముందుగానే తమ వాహనాలతో పరేడ్ నిర్వహించేందుకు ప్రయత్నాలు చేస్తూ ఉన్నారు ప్రస్తుతం అయితే సింగు టిక్రి నుంచి దాదాపు ఒక 100 ట్రాక్టర్ల వరకు ఢిల్లీలోకి ప్రవేశించాయి వీరంతా కూడా తమకు నిర్ణయించినటువంటి మార్గంగా కాకుండా వేరే మార్గాల్లో అదే ప్రాంతాలకు వెళ్తామంటూ కూడా పరేడ్ నిర్వహిస్తూ వస్తున్నారు వీరందరినీ కూడా పోలీసులు అడ్డుకొని పరేడ్ నిర్వహణ మార్గంలోకి పంపించే ప్రయత్నాలు చురుగ్గా చేస్తున్నారు ఇప్పటికే సింగు టిక్రి వద్ద రైతులు పెద్ద ఎత్తున తమ కిసాన్ పరేడ్కు సన్నద్ధమయ్యి దాదాపు వేలాది ట్రాక్టర్లతో సిద్ధంగా ఉన్నారు వారంతా కూడా అధికారికంగా మధ్యాహ్నము 12 గంటల ప్రాంతంలో ర్యాలీ నిర్వహించేందుకు సన్నద్ధమవుతున్నారు మొత్తం 3 ప్రాంతాలు దీక్షా శిబిరాలు ఏవైతే ఉన్నాయో సింగు టిక్రి గాజిపూర్ ఈ ప్రాంతాల్లో అధికారికంగా ఒక రోడ్ మ్యాప్ క్రియేట్ చేసుకొని దాదాపు రైతులంతా కూడా పెద్ద ఎత్తున గణతంత్ర పరేడ్ నిర్వహిస్తామంటూ కూడా చెబుతూ వస్తున్నారు దీంతో ప్రస్తుతం టిక్రి వద్ద పెద్ద ఎత్తున రైతులంతా కూడా ముందుగానే బయలుదేరడంతో పోలీసులకి వారికి మధ్య కొంత ఆందోళన పరిస్థితి నెలకొందని చెప్పాలి విజయసాగర్ పరేడ్ జరిగే పరిస్థితి ప్రస్తుతానికి ఉందా అంటే 12:30 తర్వాత పరేడ్ జరుగుతుందా ప్రస్తుతము అధికారికంగా పరేడ్ మాత్రమే ఇంకా ముందుకెళ్ళలేదని చెప్పాలి ఎందుకంటే పోలీసు ఇచ్చిన అనుమతి ప్రకారం మధ్యాహ్నం 12 గంటల తర్వాతే రైతులు ఈ యొక్క కిసాన్ పరేడ్ నిర్వహించాల్సి ఉంటుంది కానీ ప్రస్తుతం రాజపథ్లో గణతంత్ర దినోత్సవ వేడుకలు పూర్తయ్యే వరకు కూడా వీరికి అనుమతి లేదు కాబట్టి కేవలం కొంతమంది రైతులు కొంత ముందుగానే వారు పరేడ్ నిర్వహించేందుకు ట్రాక్టర్లతో బారికేడ్లను తోసుకుంటూ ముందుకొచ్చే ప్రయత్నం చేస్తున్నారు ఈ నేపథ్యంలోనే ఇక్కడ కొంత ఉద్రిక్త పరిస్థితులు నెలకొన్నాయి అధికారికంగా 11 గంటల తర్వాతే తమ యొక్క పరేడ్ కొనసాగుతున్నట్టు ఇప్పటికే సంయుక్త కిసాన్ మోర్చా నేతలు స్పష్టం చేశారు శాంతియుతంగా ర్యాలీని నిర్వహిస్తామంటూ కూడా వారు చెప్పిన నేపథ్యంలో ఈ ఆందోళన కనుక మరింత ఉద్రిక్తమైతే మాత్రము పోలీసులు అనుమతిని కూడా రద్దు చేసే అవకాశం ఉన్నట్లుగా తెలుస్తుంది ప్రస్తుతానికి వీరందరినీ కూడా సముదాయించి కొంత సంయమనం పాటించేలాగా చర్యలు తీసుకునేందుకు ఇటు అధికారులు అసలు సంయుక్త కిసాన్ మోర్చా నేతలు కూడా కృషి చేస్తూ ఉన్నారు ధన్యవాదాలు విజయసాగర్ आप देखिए।